안녕하십니까, 그린이치입니다. 보시 GSR 9.6-1 프로페셔널, 이거는 제가 이번에 두 번째 수리하는 겁니다. 리튬이온으로 튜닝을 하면 9.6V에 마땅한 전압이 없으니까 요거는 12V 3S로다가 좀 튜닝을 하겠습니다. 맥스 척은 6mm고 그다음에 최대 또는 600rpm입니다. 자, 튜닝을 한번 해 보겠습니다. (9.6V와) (7.2V의) 그 배터리 케이스가 같습니다. 같이 사용하는 걸로다가 만들겠습니다. 브러쉬가 거의 따랐습니다. 브러쉬를 조금 교체를 해야 할 듯입니다. 그냥 알뜰히 썼습니다. 알뜰히. 브러쉬 홀더가 녹아가지고 떨어져 나가기 일부 직전입니다.
홀더가 조금 브러쉬 홀더가 조금 먹었습니다. 이대로 끼워가지고 사용은 할 수 있을 것 같은데 조금만 더 따랐으면 브러쉬 홀더가 날아갈 뻔했습니다. 여기가 따라가지고 잡아주는 부분이 여의치 않습니다. 여기를 좀 댐을 하겠습니다. 납을 녹여가지고 브러쉬 홀더를 조금 더 지지하도록 만들었습니다.
네, 옷이 GSR 9.6-1 프로페셔널 수리가 완료됐습니다. 기아부의 구리스도 교체하고, 그 다음에 모타의 슬리브도 교체를 하고, 배터리도 리빌드 했습니다. 감사합니다. 그린이치였습니다.